മുന്തിരി പറക്ക പറക്ക മടുക്കു ഓളം തിന്നുക്കെ തിന്നുക്കെ തേങ്ങ കൊത്തൊന്ന് കൊറിക്ക കൊറിക്ക വെത്തലും പാക്കും ചവയ്ക്ക ചവയ്ക്ക പന്തല് മുഴുവൻ തിരക്ക തിരക്ക പെണ്ണ് ജക്കനും വേർക്ക വേർക്ക പെണ്ണിന്റെ മൊഞ്ച് കണ്ണോക്കിയ കണ്ണോക്കിയ ജക്കന്റെ പത്രാസ് കണ്ണോക്കിയ കണ്ണോക്കിയ പെണ്ണും ജക്കനും കെട്ടും കഴിഞ്ഞ് നടന്നു വരുമ്പോ ചിരിക്ക ചിരിക്ക പെണ്ണും ജക്കനും കെട്ടും കഴിഞ്ഞ് നടന്നു വരുമ്പോ ചിരിക്ക ചിരിക്ക ഉണക്ക മുന്തിരി മടുക്കുവോളം തേങ്ങ കൊത്തൊന്ന് വെത്തലും പാക്കും സദപമ പരക പരക രിഗമരി നിരി തിന്നൊക്കെ തിന്നൊക്കെ ദരിസനി ദപകു. ஒரு 200 கிராம் போட்டு அடைச்சி நல்லா அடித்து மிக்சியில் அடித்து பொடிசாக கட் பண்ணி இந்த மாதிரி சாறை எடுத்துக்கணும். கொஞ்சமாக தண்ணி கலந்தால் போதும், ரொம்ப கலக்கக்கூடாது. இந்த மாதிரி சாறு வந்துடும். வடிகட்டி இதை தினமும் காலையில் வெறும் வயிற்றில் குடிச்சிங்கன்னா உடம்புக்கு மிக நல்லது. எல்லாரும் வயிறு பெருசாக இருக்கவங்க, உடல் வெயிட்டாக இருக்குன்னா வெயிட் லாஸ் பண்ணுறதுக்கு இது குடிக்கலாம். உடம்புக்கு ரொம்ப நல்லது. காலையில் வெறும் வயிற்றில் குடிக்கும். நீர் பூசணிக்காய் ஜூஸ் குடிச்சு பாருங்கள் ஃப்ரெண்ட்ஸ், நல்லாயிருக்கும்.